މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ސްރީލަންކާއެކު ހަތް ދާއިރާއަކުން އެއްބަސްވުންތަކަކަށް ސޮއިކުރެއްވި ކަމަށާ، އޭގެ ސަބަބުން ދެ ގައުމުގެ ރައްޔިތުންނަށް ވެސް ފައިދާ ކުރާނެ ކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވުން. ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން އުފައްދާފައިވާ ޕީއެންއެފުން ކުރިއަށްގެންދާ ސިލްސިލާ މުޒާހަރާގަ ގާނޫނާ ހިލާފްވަމުން އަންނަ ކަމަށާ، ސިޔާސީ ޕާޓީގެ ގާނޫނުގެ ދަށުން އަޅަންޖެހޭ ފިޔަވަޅު އެ ޕާޓީއާ ދެކޮޅަށް އަޅާނެ ކަމުގެ އިންޒާރު އިލެކްޝަންސް ކޮމިޝަނުން ދިނުން. ދިފާއީ ދާއިރާއިން ގުޅުންތައް ބަދަހިކުރަން އިންޑިއާއެކު މަޝްވަރާކުރުން. މީގެ އިތުރުން އެމްޑީޕީގެ މައްޗަށް ދައުވާކޮށް ސިވިލް ކޯޓަށް ހުށަހެޅި މައްސަލައަކީ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ ފެކްޝަނުން ހުށަހެޅި މައްސަލައެއް ނޫން ކަމަށާ، އެގޮތަށް ދޭހަވާ ގޮތަށް ވާހަކަދެއްކުން ކުށްވެރިކުރާ ކަމަށް ކެމްޕޭންގެ ތަރުޖަމާން ޢަބްދުﷲ ވަޙީދު ވިދާޅުވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.